परदेश पिला वाला कहने न गो बा आ तुम्हें कोले कोले कि ना फिरी जा আর নাই ফিরুনে মাইনে চরেই গনুনো আমি চরেই গনুনো ইঠানা ইচিন চিঠি দেবার টাইম মানে নুদেশ যাহা তো দেলো দেলো যাহা কহিল বংশী পূর্বরু কেন নারী হিতি हा हा ঠিক আছে রাধা হইতিলে বল দিও आगो আর রাধার নখকে হে বয়সী হেলা বল দিও কেতে ঘাটি হউ তোমার সখা আগত্রে তো আজুগে মোর ভারি যা খেলু তো ই তো মোর যুগে মাই সতে গো তো পর যুগে মোর মাই हे भगवान দেখ তো দুঃখ দেখ তো রে সখা ভগবান কেনতা কলি কংসর অত্যাচার দেই করে দেবতা মানে যেতে স্তুতি কলে ভগবান দুই ভাগ অধে চন্দ্রসেনা হেলে আর অর্ধে কৃষ্ণ অবতার হেলে সখা আগত্রে তো যুগে মোর ভারি যা খেলু তো ইতা পর যুগে মোর মাই মোর চন্দ্রসেনা মামু জানি যাবে বলি বলু অছু নাই নাই বাবলু কেতে বেলে পলে সালা পরে চন্দ্রসেনা এবার কা করবা তুমি সখা আগত্রে তো যুগে মোর ভারি যা খেলু গো তা পর যুগে মোর মাই মোর চন্দ্রসেনা মামু জানি যাবে বলি বলু অছু নাই নাই চন্দ্রসেনা মামু জানি যাবে বলি বলু অছু নাই নাই সখা আজ্ঞা কা বলি পত্রী গো বংশী পূর্বরু কেন নারী হিতি বংশী পূর্বরু কে নারী হইতিলা আগতর পূর্ব ই বয়সীর পূর্বর জন্ম মাই গো মোর দেব বুঝাই ই বয়সী পূর্ব জন্মরে কানা থিলা সখা আর সে কথা তমকে পচারু বছন তোর কহি দে ভূচান্দ মুনি সে কথা তমকে পচারু বছন তো কহি দে ভূচান্দ মুনি কহ আর জলদি করে দিও বল কা বইলে पूर्व जन्म रे काना हाइछा बज्जो हां हेला करला सिगला नहीं आइथिला ই বয়সী পূর্ব জন্মরে কেন নারী হিতি নারী হেতলা কহ কহা না তুমি আমি কাহবা যে কহ নেই জানে আগো বাসাল মানে নেই জানি हम আসো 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 আর নাই পুত্র আসা গো ইবা কাহলা আসো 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 গো আর নাই কো খালি নাই পচা মরসা কেনতা এরনি তুমি सुना तो আগো খুলি দেলা খুলি পছে দেব কহি দিও बाबू मन के पत्थर तुम्हें पुरुष ना स्त्री बोलो आगा बाबू हां तुम्हारा पुरुष ना स्त्री আমি পুরুষ গো यदि तुम्हारा पुरुष হ্যাঁ तुम्हारा पुरुषत्व नहीं नो কা হালা যে काई हेला बेला तुम्हारा नारी मन प्रश्न करबो ওহো ई नारी मन प्रश्न करबो ওহো তুমি না খালি কহবার আমি তুমি পড়ছিমু ना আগো सुना तो आगो बाबू हेंता नहीं से आमर घर के तमे आसलो तुमके चिन्ह ने पालो इगुडे कोथाडे पचरालो चिन्ह ভাল লাগিব তোমার রাখি সিতরে আইছে কিনি तार माने होइसे जे तमे भी हमके प्रश्न करबो হয় आई कि আমার পত্রে চিতা যে না গো বাবু তোমার মা বুয়া কেনতা হই জন
তুমি কেনতা করে অছ ভাল ভাবে অছ করে সেটা পচারিছিলাম তুমি চিনলে সিনা পত্রাম গো বাবু হয় শুনো গো বাবু আরে বলবন্ত সিনা ভবন্ত ঠারে প্রকাশ হই পরাক্রম আরে বড়হীন ঠারে বড় দেখাইবা বড়হীন ঠারে বড় দেখাইবা নুহই ক্ষত্রিয় ধর্ম হয় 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 হেসুর রে পকো যে নিশান বালাটে ভোজা লাগে মরে দেব বলবন্ত সিনা বলবন্ত ঠারে প্রকাশ হই পরাক্রম আর বড়হীন ঠারে বড় দেখাইবা নুহই ক্ষত্রিয় ধর্ম পুরুষ হইছ নারী মানকর সঙ্গে আসিকি যুক্তি করুছ লাভ কাণ আর তুমি মাইকিনা হেকর পুরুষ মানকর না যুক্তি করছ নাই গা যুদ্ধ চিহ্ন নিল हमको कामल थे এটা কহি দেলে কামল ଥିଲେ কি আর নেই পচরো সতে নেই জানি বলুছে এ বনি হয় গো আমার জুড়াবে গো পাইস বনে দেবে মতে প্রশ্ন করুছ আমু ধুরা ব্যাংক বল চলবো বাবু মই পলাউছে হয় গো আমার জুড়াবে গো হয় গো আমার জুড়াবে গো যেতে খিচি টানি গেলে যেতে খিচি টানি গেলে যেতে খিচি টানি গেলে আগো বাবু আ বল যাব তুমি নাই গো নটেঙ্গ হয় গো আমার জুড়াবে গো তুমি নাই গো নটেঙ্গ হয় গো আমার জুড়াবে গো কেনতা দেখে হউছন দেখো তই বাবু আগো নেই পচরম আস সখা আমকে জুড়া ব্যাং বলেছ ধুরা ব্যাংক বলুছ স্বর্গ পরে আছে মর্ত্য তারপরে পাতাল পাতালকে কে ধরিছে বাসুকি পাতাল পরে আছে রসাতল রসাতলকে কে ধরিছে কর্কট কর্কট বলে কঙ্কড়া ধরিছে রসাতলর তলে সুতল আছে। সুতলকে কে ধরিছন কুর্ম অবতারে ভগবান ধরিছন সুতল পরে আছে পিতল আগো বাবু পিতলরে মুই কেন অবতার হইছে আগা বাবু শুনে তো অপারেটর শুইলে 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 ইহাদে আসুজন ভাল ইউটিউব রে টিকে বাহারমি সখা তো পিতল রে মুই কেন কাটি দেব অবতার হইতিনি কাটি দেব হতা বটা আগো কাই হেলা মতে যেন ব্যাংক বলুছ হে কথাটা কইছে হ্যাঁ হ্যাঁ পিতল রসাতল সুতল পিতল ভূতল। হ্যাঁ ঘা কুর্ম অবতার হইছে ঘা কঙ্কড়ার উপরে পৃথিবীকে ধরিছে ঘা অনন্তর উপরে পৃথিবীকে ধরিছে আর গুটে থরর কথা কই দউছে আগো মুই খেলিয়েরা ব্যাঙ্গ রাধা মাই তুই খেলু মাই ব্যাঙ্গ কোন করছিল কি না আর পৃথিবীকে আমি দুহে ধরি থিলা নেই জানি তুই কায় কানা দূরতে সবন্ত মূর্খ লম্প সাট পটামৃত তাপত সবদে মূর্খ দাপত্তি চিহ্ন ভাষ্যন্তে যস্য নাস্তি সংপ্রজ্ঞা শাস্ত্র তস্য করতি কিম লোচনাভ্যাম বিহীনস্যম দর্পণম কিম করিষ্যতি এটা কা বলুছ ইংলিশ রে হ্যাঁ ইংলিশ বলছন গাড়ি ওয়ান্ট টু সুপার টিকেন পট পাত তার করব আরবি কহিনি বলে সখা, ও মন্ডু কি বলে ব্যাংক হ্যাঁ মুই মন্ডু কো আরা মন্ডু কহিতি হ্যাঁ বা তুই মন্ডু কহ পছে আর মোর মাই মন্ডু কি মাই মন্ডু কি ব্যাংক হইতি ননি আগো মোর ধন কহ গো বাবু আগো মুই খেলিয়েরা ব্যাঙ্গ রাধা মাই তুই খেলু মাই ব্যাংক আর তুই জন আমি পৃথিবী কি ধরি রছে কত কা পাত্রী দউছ হে কথা যে মতে ব্যাংক বলুছ কানা তুমি भी तो बैंक মই বি ব্যাগ हां যে তুমি বুড়াবে এ ননি তুমি যে হেনতা নাই গো বাবু ই যাইটা কেন बैंक কেন বে আগো মা এড়কি হাতি আইছিলা কেড়ে টারে আগো বাবু শুনো তো ইয়াড়ে তোমার পটে পটে গিরি বাহারু ছন পছে যে তুমি সমস্তে হেলে হেলে হেনা বস ইয়াড়ে আসো না যে স্টেজ কে আসো স্টেজ কে আসো যদি যুদ্ধ করো স্টেজ কে আসো কে ইয়াড়ে আছো কেনতা বলে ইয়াড়ে দেখো আগো বাবু ইয়াড়ে ইঞ্জিন রহি গলা
टोली माने आसुतन आमे खिचमो बोलु छ केते पावर इंजन जे नहीं जानबा ए ननी ननीलो ई कथा जदी कही दमा पलाबे का पत्र तलो आगा बाबू हाँ ई कथा बार्ता करे तुम्हार घर के फ्री जो वाला जवाब करो ई कथा कहर जते जल्दी पारू छ दियो देले जाई जीवो हां बिल्कुल नहीं जोड़ हेले का बोले की कथा कहर जल्दी दियो सुन कोळा कल्लु दैना मन पचारिल दे कथा टिपुण जे पूर्व जन्म रे बंसी आहा आर रति देवी आउ कंदर पर जे हाय विभा चाली थिला जले ग मोहन बहि दउ अछि एले गो जेते बेले लक्ष्मी एवं नृसिंह आहा विवाह करुथिले कहा के कंदर्प एवं रति देवी को अरे एही समय रे सही लक्ष्मी देवी देखत विवाह रे अनुपस्थित थिले आहा आर सर्व सखी गण पचारि बारु जे का बोले आर सजित नाही बोइले ग मोहन मनरे दुख पाइले लक्ष्मी नृसिंहकर पुआ हुजन कंदर्प कंदर्पर जते बेले बिहा चली छी देवी के बिहाव छान ई समय रे लक्ष्मी अनुपस्थित थिले हेले सब सखी माने जते बेले पत्राले तुमर पुअर बाहाघर के तमे नै जेबार काहे हला सेते बेले कहले मते सजाबा की आहा तेणु करी सही जगह के बाहरी पड़िथिला के बारी थिला एही समय रे बंशीदासी जने सजाइबा को मन कला आहा आर बंशीदासी सजा सजित देखिण हाय नृसिंह मने भाबिला ए लोकनि किए सजा सजा कला तो लक्ष्मी के बोले के बंसी बोले गोटे दासी थिला तांको बंसी दासी। दासी वाला मुई सजामी वाला मुई सजाने वाला जेते बेले लक्ष्मी को सजाई देले हाँ। लक्ष्मी बहुत सुंदर दिसले हाय हे जेते बेले नृसिंह देखि दैछ केनता कला लक्ष्मी तुम एते सुंदर दिसुछ तुमको किए सजाला के सजाला से कहि देले जे बंसी दासी मते सजा आहा तेणु करे नृसिंह जाइकर का करिछ का कले मुई भी सजित हबी बोली तो नृसिंह को मध्य बंसी दासी सजाला आहा जेते बेले सजाला हाय से जे गोटे भिन्न जगार देखि सजौछ हां देखि देले हाय। जे बंसी दासीर स्तनटा नृसिंहकर बक्ष देशरे लागि जाय लागी थी खोजी खोजी गले लक्ष्मी देखि देले आहा सहजरे नारी माने संदेह करसन हेलो आर तेणु करे सही लक्ष्मी जाई करे बंसी को जे अभिशाप देले आहा बनिले बंसी को अभिशाप देले आर मुख पदार्थ तू होइबो बोलिन आहा मुख पदार्थ तू होइबो बोलिन आर बंसी दासी को कहिले बने मरलो ताको अभिशाप देले तो लक्ष्मी जेते बेले नृसिंहकर बक्ष देशरे बंसी दासीर स्तनटा लागि जाय थार सजौथन सतेरो लक्ष्मी रागी गले सही नहीं पाले सही ने पाली अभिशाप देले एवं अभिशाप दे देले हे बंसी दासी तू आज ठार गोटे मुख पदार्थ हे जिवो आहा तापर नृसिंह भगवान कहले कणा का बोले बिना दोष रे तमे जने बंसी दासी आगे दोष दउछो आहा जदि बंसी दासी गोटे मुख पदार्थ हे जिवा होय ताहले बंसी दासी सब बेले मोर पाखे पाखे थिबा पाखे थी आर तेणु करी बाबू बंसी टी को बाबू मुख पदार्थ जे कले आहा आ नृसिंह भगवान श्री कृष्ण होइन आहा बंसी को पाखे रखिले ग मोहन बंसी को पाखे रखिले गो एड़ा हो जे विष्णु पुराण रो सब कथा लो ए बनी बाबा का फेरी जा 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 मोहन रे इज्जत रे बाधा सुते आरु बाधवा फेरी जा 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 मोहन
রে মরি যোদ্রে বাধা আসছে তোর লাগে সোনা আমার জীবনে বাঁচুনা তোর লাগে সোনা আমার জীবনে বাঁচুনা এ বুদ্ধি বাট কাবনা লাগুছে বুদ্ধি বাট কাবনা লাগুছে ফেরি যা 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 মোহনর মরি যোদ্রে বাধা আসছে ফেরি যা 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 মোহনর মরি যোদ্রে বাধা আসছে তোর লাগে সোনা আমার জীবনে বাঁচুনা তোর লাগে সোনা আমার জীবনে বাঁচুনা বুদ্ধি বাট কাবনা লাগুছে বুদ্ধি বাট কাবনা লাগুছে মামুগু ফেরি যা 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 মোহনর মরি যোদ্রে বাধা আসছে ফেরি যা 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 মোহনর মরি যোদ্রে বাধা আসছে नील बाबूर को कुह फेरी जीवेलु आगाछ पिला बा हमर घरे केने न मनुष्य पिला तुमे फेरी जगो मते गुलगुला नहीं लागबार गो तुम ए बनी मता लागु जा गुलगुला जा का करबू हे हमर बहुत पर घर टुकेल हता के लावाक जान ताला तो शर्मा उसी में मते नहीं लागु छे ए बनी पिला तते किछि नहीं करे खाली टिके कबाट खोली न इमन मोर तोरी पाई ये प्राण मोर तोरी पाई जानो ए सारा दुनिया राधा एका कृष्ण पाई जानो ए सारा दुनिया राधा एका कृष्ण पाई ये मन मोर तोरी पाई मन तोरी पाई मन मोर तोरी पाई प्राण मोर तोरी पाई जाने सारा दुनिया राधा एका कृष्ण पाई जाने सारा दुनिया राधा एका कृष्ण पाई राधे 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 रो कृष्ण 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 राधे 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 रो कृष्ण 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 रो मन मोर तोरी पाई प्राण मोर तोरी पाई जाने सारा दुनिया राधा एका कृष्ण पाई राधे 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 रो कृष्ण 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 बोल राधे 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 बोल कृष्ण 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 बोल यमत हूँ राधिका होइले मौना मदन आरते नंद नंदन राधार तो बटे मारिले हाथ